ముందుగా టీజర్, ట్రైలర్, ఇప్పుడు మూవీ అవుట్‌పుట్ ఇంత బాగా వచ్చింది అంటే ఇట్స్ ఓన్లీ బికాస్ ఆఫ్ ప్రొడ్యూసర్ అండి సుధాకర్ రెడ్డి గారు. ఆయన నిజంగా చాలా ప్యాషనేట్ ప్రొడ్యూసర్. ఎందుకంటే జనరల్లీ ప్రొడ్యూసర్స్ మనీ మ్యాటర్ వరకే ఉంటారు అనుకుంటారు. బట్ సుధాకర్ గారు ఎప్పుడు సెట్స్‌కి వచ్చేవారు. మాతో వచ్చి మూవీ గురించి కూడా మాట్లాడేవారనమాట. సో, అప్పుడు మాట్లాడినప్పుడు ఐ థాట్ హి ఈస్ లైక్ రియలీ ప్యాషనేట్ ప్రొడ్యూసర్ అండ్ ఇలాగే మంచి మంచి సినిమాలు తీయాలని కోరుకుంటున్నాను ఫ్యూచర్లో. అండ్ కమింగ్ టు సంతోష్, మై డైరెక్టర్ ఆఫ్ దిస్ మూవీ. యాజ్ యూజువల్ సంతోష్ ఆల్రెడీ నేను చెప్పాను, వెరీ వెరీ టాలెంటెడ్. అండ్ నాకు తెలియదు మీరు షార్ట్ ఫిలిమ్స్కి మీకు అవార్డు వచ్చింది అని చెప్పి సుమంత్ గారు చెప్పారు నాకు. బట్ రియలీ అండి, ఎందుకంటే స్టోరీ నరేట్ చేసినప్పుడు కూడా అంత అంటే గ్రిప్పింగ్గా, యూజువలీ థ్రిల్లర్స్ అంటే మనకి చిన్న డిస్కనెక్ట్ వచ్చినా సరే మనకి అంటే ఫ్లో మిస్ అయినా కష్టం. సో నాకు రాత్రంతా గుర్తుంది అంటే ఇట్స్ నాట్ లైక్ నేను టైం తీసుకొని మీకు ఎస్ చెప్పానని కాదు. ఇట్స్ జస్ట్ దట్ ఐ రియలీ లైక్ ద లాడ్ మీరు నరేషన్ చెప్పడం, ద స్టోరీ. So yeah, and I'm so happy I'm part of this movie and good luck for your future projects. And Sumant గారితో వర్క్ చేయడం అనేది ఇట్స్ లైక్ ఐ మీన్ లైక్ చాలా నేర్చుకున్నాను నేను. ఎందుకంటే సుమంత్ గారు యాక్టింగ్ నాకు చాలా ఇష్టం అండ్ ఆయన సినిమాలు నేను చాలా చూశాను అండ్ నా ఫేవరెట్ మూవీస్ కూడా ఉన్నాయి. అండ్ ఐ రియలీ లవ్ హిజ్ యాక్టింగ్ అండ్ ఐ హ్యావ్ లెర్న్డ్ అ లాట్ షూట్లో. అండ్ ఈజ్ అ గ్రేట్ హ్యూమన్ బీయింగ్ అండి. అండ్ ఇట్ వాస్ ప్లెజర్ వర్కింగ్ విత్ యూ. థ్యాంక్ యూ. యాక్టర్ అండి జోష్ రవి గారు, భద్రం, హర్షిని, ఎవ్రీవన్ అందరూ మూవీలో ఎవరి క్యారెక్టర్ చిన్న పెద్ద అని ఏమి ఉండదు. అందరి క్యారెక్టర్స్ చాలా చాలా ఇంపార్టెంట్ మూవీలో. అండ్ ఐఎమ్ సో హ్యాపీ. ఇట్ వాస్ లవ్లీ వర్కింగ్ విత్ దెమ్. అండ్ హోల్ డైరెక్షన్ టీమ్ అండి, దే ఆర్ రియలీ హార్డ్ వర్కింగ్ అండ్ గుడ్ లక్ టు దేర్ ఫ్యూచర్. అండ్ ఐఎమ్ సో హ్యాపీ ఫర్ దెమ్. అండ్ యా, మ్యూజిక్ శేఖర్ చంద్ర గారు చాలా మంచి మ్యూజిక్ ఇచ్చారు. 3 songs. నాకు 3 పాటలు చాలా చాలా ఇష్టం. అండ్ ఆర్కే ప్రతాప్ గారు చాలా చాలా మంచి విజువల్స్ ఇచ్చారు. చాలా చాలా అందంగా షూట్ చేశారు. థ్యాంక్ యూ సో మచ్.